버려야 할 인연과 지켜야 할 인연 6가지. 인생에서 정말 가치 있는 인연을 잘 구분해 보세요. 첫째, 힘들 때 도와준 사람은 절대 잊지 마라. 둘째, 실패했을 때 무시한 사람은 절대로 사귀지 마라. 셋째, 성공했을 때 지나치게 치켜 세우는 사람을 절대로 믿지 마라. 넷째, 성공 후에 주위를 맴돌며 굽신거리는 사람을 가까이 두지 마라. 다섯째, 어려움을 함께한 사람을 절대로 버리지 마라. 여섯째, 아무런 조건 없이 믿어준 사람을 늘 귀하게 여겨라.